কষ্টর গান গাইলায় গো তামান্না অখন। হ্যাঁ? Thank you. Thank you নি? বাংলায় কইলাও রে গো। বাংলায় গানটা কিতা কয়? হ্যাঁ? আচ্ছা, তোমারেও ধন্যবাদ। আপনারা এম এস তামান্নার গান দেখরা, লগে থাকউক্কা, গান তুলে ধরউক্কা। প্রিয় দর্শক, আসলে কিলা লাগের আপনারা কমেন্ট করবা, আমরারে জানাইবা। আমার নাকি হেরান অই গেছো নি? হেরান অই গেছো নি? লিংক পাঠাইতাম কোনানো? ঘুমে ধরিল না কিতা গো? ঘুমে ধরিলিছে নি? ধরছে না নি? লাগে না নিচে দিছে এরা খালি। হ্যাঁ? গাও, গাও। আল্লাহ, ঠান্ডা করিলিছো নু আমরারে। আমরার মাতুত পারো না তো তোমার গান শুনিয়া। হ্যাঁ? দেখরায় নি, দর্শক একবারে নিরাই অই গেছইন। আর প্রিয় ভিউয়ার্স, যারা লাইনো আছইন, আপনারা কমেন্ট করউক্কা আর লাইক দেউক্কা, ভিডিওটা শেয়ার করউক্কা আর আপনারার মতামত জানাউক্কা। আর তামান্না, কিতা খবর? তুমি হজাগ আছো তো না ঘুমো গেইরায়? জি। হজাগ আছো নি? জি। আচ্ছা, তে গাও। আজকে সারা রাইত আমরা একলা তামান্নায় অইতা চাইলিরা। কিতা বা ঘুমাই যাও মানে? হ্যাঁ? সুন্দর করে। আমার ভিতরে। ফয়সল, কিতা বা, কিলা লাগের তোমার? শিওর নি? গান গাইছো তুমি, হেরান লাগের আমার, কিতা বিষয়? হ্যাঁ? গান ঠিক আছে নি? এত কঠিন গান গাও কিলা তুমি? হ্যাঁ? খুব কঠিন গান তো, খুব উপরে গান। তো গাইছলায় নি আর স্টেজো? স্টেজো গাইছলায় নি আর? জি, গাইছি। গাইছো নি? জি। ইবার গাইছো না? গতবার গাইছলায় না হুরু থাকতে গাইছলায়? হুরু থাকতে গাইছো, এখন কিছু বড় অই গেছো না পুরা মুরব্বি অই গেছো? তাইন হুরু থাকতে গাইছলা ই গান, আর এখন বড় অই গেছইন তাইন। আমরা হুনি এখন কুনটা গাইতায়? হ্যাঁ? আর প্রিয় দর্শক, আমরা আছি এম এস তামান্নার লগে, আপনারা লগে থাকউক্কা, কমেন্ট করউক্কা, শেয়ার করউক্কা। হ্যাঁ? বাবা, বাজনাত যারা আছো, এরা ঘুমাইও না রে বা, আল্লার ওয়াস্তে ঘুমাইও না। বুঝছো নি? অতদিন পরে আইছো। হ্যাঁ? না, ঘুমাইলায় নি, ঘুমাইলায় নি? আমরা ঘুমাইলে তো বাজতো না। না, না, ঘুমাইলে তো বাজে, ঘুমো মাঝে তো বাজে। ইলা বহুত দেখছি, ঘুমো মাঝে বাজে। একটা উষ্টা খাইলিবায় আগে, বাজবো, কিন্তু উষ্টা খাইলিবায়। আমাকে ছাড়িয়া রে গো। সাবাস বেটি, বুড়া বেটি, একবারে ঠান্ডা করিলিছো, অত সুন্দর সুন্দর গান হুনাইছো, কইয়া বুঝাইল যাইতো নায়, কইতাম নি? খুব ভালা অইছে। ও তো আমরার আহমদ ভাই ইনো ঘুমাইরা পড়িয়া, তাইন গান হুনছইন কিনা সন্দেহ আছে, হ্যাঁ? আর শামসুল ভাই তো মোটামুটি সিপ দিদি সজাগ আছইন। অয়, কিতা করে? গান গাইতা নি আর? হ্যাঁ। ও, জলো দুইটা গাইলাও, আমরা তো অগ্নত আছলাম। অয়, জলো দুইটা গাইলাই। আলী হোসেন সজাগ নি বা? আচ্ছা, ঠিক থাকলে ঠিক অইছে, ঠিক আছে তো? মশা আইতো কই থাকি না? মশা, দেখো মশা করোনা আছড়াইবো। ইটা তো কত করোনা রোগীরে কামড় মারিয়া আয়। হ্যালো, হ্যালো। সখী কোন ঘাটে জল ভরি? Hello, hello. সখী কোন ঘাটে জল ভরি? সকল ঘাটে সান্তালিয়া। কে? সকল ঘাটে সান্তালিয়া। সখী কোন ঘাটে জল ভরি? ধন্যবাদ গো তোমারে, সুন্দর গান গাইছো। এখন আর যারার ঘুম লাগবো, পানি ছিটাইতে অসুবিধা অইতো নায়, কলস ভরা আছে। ঠিক আছে, উষা থাকবা। গাও গো। হয়, 11 দিয়া বেশি সুন্দর, সুন্দর। সিপ তিন চারটা মারিয়া হারছি এর মাঝে। কিবোর্ড পড়ি যায় একটা। আমি তো চিন্তা করি আর। খবরে দিবা লাগে, লাইভ চলে। মাধব লাইভও চলের। আর প্রিয় দর্শক অকল, তামান্নার ফোন আইছে। আমারও আইছে। হ্যালো। হ্যালো। এই। হ্যাঁ? ওই আর হইছি তো। কেনে? নাই, আইরাম। ও, লাইভ বাদে মাতমু নে। ওই, কথা কইমু, ইংলিশে কইমু। তুমি আইয়ো, ও তুমি আইয়ো, আইয়ো রে বন্ধু, ও বাগির বাসর, ওই শয্যা সাজাইয়াছি তাই গোলাপ আর আতর। ওই শয্যা সাজাইয়াছি তাই গোলাপ আর আতর। তুমি আইয়ো, আইয়ো রে বন্ধু, ও বাগির বাসর। তুমি আইয়ো, আইয়ো রে বন্ধু, ও বাগির বাসর। ধন্যবাদ সবাইকে। খালি আমারে বাদ দিয়া মনে কইছো। না, আমি বুঝিলিছি কেন, তুমি মিছা মাতিও না। যাই হোক, আমারে বাদ দিয়ে কইলে অসুবিধা নাই। আপনারা দর্শক যারা আছেন, তারারে কইলে আমি খুশি, কারণ আপনারা হারা রাইত থাকি এখানে মন ভরিয়া, প্রাণ ভরিয়া লাইভ দেখরা। লাইভ দেখলে তো খালি কাম অইতো নায়, কাম বাড়াইতে অইবো। আপনারা like, comment, share করতে অইবো, তো আমরা শান্তি পাইমু। যদি বড় বড় কমেন্ট করেন, তাইলে বুঝরা তো এম এস তামান্না কত মোটা মোটা গান গাইছইন, কত ভারী ভারী গান গাইছইন, কত বড় বড় গুণী লেখক অকলর গান গাইছইন। গানগুলা কত সুন্দর সুন্দর গান, কত ভালা লাগছে। ইনশাআল্লাহ একটানা কত গান গাইছইন, ইটা হিসাব করিয়া ফুরাইতাম পারতাম নায়। আমরা আগামীতে আরো হুনমু, হুনার চেষ্টা করমু। তবে একটাউ চাইরাম, আধ্যাত্মিক রাজধানী অইলো গি সিলট এবং আমরার প্রবাসী রাজ্য অইলো গি সিলট। আমরার প্রবাসী অকলে যে জাগাত সহযোগিতা করইন, ই জাগা কিন্তু ইনশাআল্লাহ অনেক বড় অয়। আমরা আশা করমু আপনারার সহযোগিতা অব্যাহত রাখবা। এম এস তামান্নার যে গানগুলো আজকে আপনারা লাইভও দেখলা, আমরা এই গানগুলো রেকর্ডও করছি। আমরা পর্যায়ক্রমে গানগুলো আবার ইউটিউব চ্যানেলো ছাড়মু এবং নিচে নম্বর দিয়া দিমু। আপনারা অবশ্যই যোগাযোগ করবা, এম এস তামান্নার সহযোগিতা করবা। সিলেটার magazine YouTube channel থাকি আমরা সব সময় কিন্তু সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য আর বিনোদন খবরাখবর লইয়া আমরা আছি, পাশাপাশি বিনোদন লইয়া আছি। রাখো গো, তুমি যাইও না। ও যে যত টেকা উঠছে, এগুন কিতা আমারে দিলাইতায় নি? না গো, তুমি একটু মুড়ামুড়ি কইলা, কুটকুট মুড়ির লাখান, তা কিন্তু আমার ভালা লাগছে না। দিলে সুন্দর করি কও তো। আচ্ছা, তে যাইবার আগে তুমি আমার দর্শক যারা আছে, তারা থুড়া কুন্তা কইয়া যাও, শুরু করিও, তারা তো বাড়ছে, তুমি কুন্তা কইবায় তারারে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আমি ছোট মানুষ, আমি যে গান গেয়েছি, আপনাদের সবাই যদি ভালো লাগে তাহলে কমেন্ট করুন বা শেয়ার করুন আমার সঙ্গে। ধন্যবাদ সবাইকে। বারবারও এম এস তামান্নায় কিন্তু ফাকনামি কররা, শেয়ার করুন সবাইকে আর ধন্যবাদ দেন সবাইরে। মুই কিতা করলাম, দুষ করছি? অসুবিধা নাই, তারপরেও খুশি আছি। আপনারা খুশি আছইন নি? কমেন্ট করি জানাইন জানো। এম এস তামান্না, তোমারে ধন্যবাদ সারা রাইত গান হুনানির লাগি। ও ছোট মানুষ কত গান হুনাইলো, অত গান একটানা হুনানি সবর পক্ষে সম্ভব নায়। আমরা সবে দোয়া করি মন খুলিয়া, প্রাণ খুলিয়া, উজাড় করিয়া, আল্লাহ তাআলায় তার স্বপ্ন পুরা করুক এবং তার আব্বায় খুব চেষ্টা করে তারে একজন শিল্পী বানাইতা। আর কিতা করতায় আর গাইয়া? একটা গাইলে তো আরো বহুত রাইত অই যিবো। হ্যাঁ, আচ্ছা, ধরো গাইলাও একটা। আমি শেষ গানটি করে যাচ্ছি। ধন্যবাদ। গেছো গো মনে হয় তুমি। আমি যে সময় আইয়া লামছি, ও দেখো, এরা কিন্তু এতিমর লাখান চাইরা। এরা মনে কররা যে গান মনে হয় শেষ করিলিমু। কিতা কও? তারা চাইরা আরো অইতো, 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 কাইল রাইত অইলে দিনও অইতো, সুবে অইতো। রাখো রে বা। তামান্না, তুমি যাইতায় গি নি? যাও, গিয়া মুখ ধুইয়া হাত পাও সুন্দর করি দিয়া ঘুমাইও, হ্যাঁ? আর টেকা এগুন তাও আমি নিমু কিনে। না, বস্তাত আরাইতা, আরাইতো বস্তাত। বস্তাত এটা লগে আছে, টেকা নিবার লাগি আনছো এটা। এই কিতা লাগি? বই নাই গো, তুমি টেকা নিবার লাগি বস্তা এটা আনছো। বস্তা পড়ি গেছে রে ভাই, এন টেকায়। ঠিক আছে, আমরা তামান্নার লাগি দোয়া করবা। আমরা সারা রাইত প্রোগ্রাম করছি, ভুল ভ্রান্তি অইতে পারে, ক্ষমার সুন্দর দৃষ্টিতে দেখবা। আর আমরা সব সময় আছি তামান্নার লগে। আপনারা যারা তামান্নার ভিডিও দেখবা, অবশ্যই like, comment, share আর ভিউয়ার্স অইয়া থাকবা এবং লিংকটা বন্ধু বান্ধব কাছে পাঠাইয়া দিবা। যারা আছইন চ্যানেলটা সাবস্ক্রাইব করবা। ধন্যবাদ তোমারে সারা রাইত গান হুনানির লাগি। ঠিক আছে, তুমি কিচ্ছু কইতায় নি? আপনাদেরও ধন্যবাদ। আচ্ছা, তোমারে শেষ পর্যন্ত ধন্যবাদ। শেষ পর্যন্ত আমারে দিলায় তুমি। বাবা, হুনো, তুমি ও গানটা গাইলাও একবারে খেছিয়া, একবারে আনা মাতিয়া গাইবায়, কোনো মাত নাই। শেষ গান। বাবা, যা আছে সব লিতায় ফসল, বুঝছো নি? ওই আছে সব লিতায়। এবারে দি একটা নাগাও আইলে, বুঝছো নি? বড় সমস্যা, মশা খাইছে বুঝতা। বাদে মনো কষ্ট থাকবো, এর লাগি এটা গাওয়াইলাই। আমার ফসল যদি গাওয়াইলাম, মানে তারা মশা খাইছে না, বুঝছো নি? এটা গাইলাম বা। আর আগুয়াইতায় নি একটু, আগুয়াই নিব একটু। তোমার একটু আগুয়াইলে মনে হয় ভালো অইবো। তোমার সেরাখান একটু দেখা যাইবো না, মশা বহুত খাইছে তোমারে। আর খাওয়াইতাম চাইরাম না, যাইবো, সময় একটু আরাম দিতেই। হ্যাঁ, ওগুতা লাগাইয়া দিলাম ওখানে। হ্যালো। দেখো ভাই। এই, সাবধান। ওই, বাবা, যা। খাবার লাইলে। খাবার লাইলে ভাই। হ্যালো। মশা আর কোয়েলের ঘুম দিয়ে আমার মাথায় ব্যথা। হ্যালো। ঘুম না গেলে পানি আছে বা। তো আচ্ছা, যাই হোক, আমরা আজকে লাস্ট গান, তো গানটা যিনি লিখেছেন আমির হোসেন সাগর, তো এখানে আছেন আমাদের সঞ্জু ভাই এবং আমাদের আহমদ ভাই। আহমদ ভাই, আপনে আইউক্কা, আপনে কেন তালে তালে কত মায়া ছিল বন্ধু তোমার লাগিয়া, তোমারে পারলাম না আমি রাখতে ধরিয়া, ও বন্ধু রাখতে ধরিয়া। এত মায়া ছিল বন্ধু তোমার লাগিয়া, তোমারে পারলাম না বন্ধু রাখতে ধরিয়া, আমি রাখতে ধরিয়া। কত মায়া ছিল বন্ধু তোমার লাগিয়া, তোমারে পারলাম না বন্ধু রাখতে ধরিয়া, আমি রাখতে ধরিয়া। কত মায়া ছিল বন্ধু তোমার লাগিয়া, তোমারে পারলাম না বন্ধু রাখতে ধরিয়া, আমি রাখতে ধরিয়া। ধন্যবাদ সবাইকে। গানের ছন্দে ভুল হতে পারে, কারণ আমি গানটি ফার্স্ট গেয়েছি, ক্ষমার দৃষ্টিতে দেখবেন। প্রিয় দর্শক, আমরা ধরে রাখতে পারি নাই বলে বলে আমরা বিদায় নিচ্ছি। সবাই ভালো থাকুন, সুস্থ থাকুন এবং নিরাপদে থাকুন।